불어도 막히는 코, 자도 피곤한 몸. 대수롭지 않게 여기고 남겼던 증상들이 알고 보면 방치해선 안 되는 내 코의 이상 신호라고 하는데요. 비염, 코골이 등 코 질환을 방치하면 천식, 코골이로 인한 중이염은 피곤한 증상도 좀 완화해보고 숙면 취할 수 있는 마사지법 궁금하시죠? 배워보도록 하겠습니다. 전문가님 모시겠습니다. 나와주세요. 인한 피곤한 배워보시죠. 어서 오시죠. 네. 아, 근데 제가 네. 요즘 방송이 좀 행사가 많았나, 좀 몸이 찌뿌둥한 게 네, 네. 나이를 먹어서 그런지 피곤해서 그런지 그런 거 좀 풀어주는 마사지. 네. 아, 그 함께 할 수 있는 마사지도 있을까요? 아, 부부가요? 네. 부부가 하는. 혼자서 해도 되고. 네네네. 해줄까요? 네, 함께 할 수 있는 마사지법 세 가지 정도 알려드리겠습니다. 네. 네. 아, 부부. 이렇게 엎드린 상태에서요. 고개를 일단 안경 한 번만 벗어주시고요. 위험할 고개를 앞으로 이렇게 숙여주시고요. 이렇게 숙이면 해서요. 경추뼈 옆으로 목 라인이 보여요. 예, 예. 근데 우리가 피곤하면 이 목이 굳죠. 그래서 요 목 라인을 가볍게 이렇게 목 라인이 보여 주시지 이렇게 풀어주시면 되고요. 굉장히 시원한데요? 네, 너무 세게 안 하셔도 되고요. 그냥 이렇게 손 움켜쥐듯이 가볍게 이렇게 주시면 돼요. 요 라인 따라서 밑에서부터 위로 이렇게 해주시고 또 마찬가지로 반대쪽도 좀 해주시고 요렇게 따라서 한 가지가 있고요. 하나는 바로 한번 네, 누워주시겠어요? 이번에는 바로 누워서. 네. 야, 되게 시원한데요? 네, 이렇게 바로 누운 상태에서 네. 우리가 이제 옆으로 누워서 많이 자다 보면 어깨가 피로감이 많이 쌓이거든요. 그렇죠. 그래서 이 어깨도 가볍게 이렇게 옆으로 누워서 앞봉이 있어요. 네, 이 앞에 둥그런 부분에 손을 가볍게 얹혀주시고요. 그 다음에 가볍게 이렇게 몸으로 이런 식으로 가볍게만 눌러주시면 돼요. 굉장히 시원한데요? 네, 너무 세게 하려고 하지 마시고요. 그냥 이렇게 여기에 한 번씩 기댔다 나온다는 느낌으로 이런 식으로 굉장히 시원한데. 누르면 네, 굉장히 시원하고 요걸로 인해서 피로감도 많이 없어지게 됩니다. 그리고 마지막으로 네, 굉장히 하면 열이 위로 뻗치게 되거든요. 머리에 열 네, 난다고 하죠. 네, 머리에 열 난다고 그러잖아요. 그때 이제 굉장히 피로하다고 하는데 우리 머리에서 열을 위로 라인이 원래 백회라는 라인이에요. 그러면 여기 백회라는 자리를 잡을 때는 이 코뼈를 가운데 기준으로 놓고 이렇게 회라는 친 다음에 양쪽 귀에서 이렇게 일자로 놓고 그다음에 코에서 가볍게 올리시면 십자 라인 성성되는 거. 만나는 거. 네, 귀 양쪽 거기에 손을 그냥 가볍게 이렇게 얹혀만 주시고 이렇게 약간씩만 눌러주시면 돼요. 가볍게. 여기는 세게 하실 필요는 없고 그냥 예. 이렇게 가볍게 얹혀주시듯이 눌러주시기만 하면 됩니다. 이렇게 한 5분간 해주시면 없고 그냥 얼굴에 있는 열이 쑥 빠지게 됩니다. 네. 그렇군요. 네, 여기까지 네. 배워보도록 하겠습니다. 이 제가 잠깐 밖에 받았지만서도 열이 무엇이든 물어보세요. 휴양지에 온 듯한 느낌으로 열이 그냥 싹 내려갔네요. 잘 되었습니다. 수고하셨습니다. 반갑습니다. 예. 자, 이렇게 해서 피로 해소에 도움이 되는 마사지고요. 휴양지에 온 듯한 지금 시각 10시 55분 지나고 있습니다. 실시간 들어온 궁금증 몇 가지 풀어볼게요.